అందరికీ నమస్కారం అండి. ఓం శ్రీ మాత్రే నమః. సో చాలామందికి ఏంటంటే విపరీతమైనటువంటి తేనుపులు రావడం. సో తేనుపులు రావడం, పొట్టంతా ఉబ్బరంగా ఉండడము. సో ఈ అపానవాయువు ఏదైతే ఉందో పైకి వచ్చినప్పుడు గుండెలో దడ, మంట, తర్వాత బాడీ ఇదంతా కూడా పట్టేసినట్టు ఉండడం, కంజక్షన్. సో ఈ చెస్ట్ కంజక్షన్, హార్ట్ అంతా కూడా, అంటే ఇక్కడ లంగ్స్ దగ్గర కూడా బ్రీదింగ్ అందకపోవడము, తర్వాత విపరీతమైనటువంటి ఏమంటారంటే లోపటి నుంచి కూడా బాడీలో విపరీతమైన హీట్. సో ఇవన్నీ కూడా మెయిన్ కారణం ఏంటంటే మనం తిన్నటువంటి ఆహారం ప్రాపర్గా అబ్జార్బ్ అవ్వకపోవడం ఒక కారణం అయితే, విపరీతమైనటువంటి ఈ బర్పింగ్ అంటారు, అంటే ఇక్కడ ఏంటంటే తేనుపులు ఎక్కువ రావడం కారణం ఏంటంటే ఎయిర్ ఎలిమెంట్ ఏదైతే ఉందో అది లోపలికి వెళ్ళిపోవడం వల్ల. సో మనకి ఏంటంటే ఫుడ్ పైపు అలాగే వెండి పైపు ఉంటుంది, రెండు పైప్స్. ఇక్కడ ఆహారం ఏదైతే ఉందో ఫుడ్ పైప్లో కాకుండా వెండి పైపులోకి వెళ్ళినప్పుడు ఎక్కువగా, అంటే అప్పుడు ఏమవుతుందంటే బర్పింగ్ వస్తుంది. తర్వాత తిన్నటువంటి ఆహారంలో మెయిన్గా ఏంటంటే వాటర్ కంటెంట్, ఇప్పుడు తింటాం కదా, తింటూ ఒక్కొక్క ముద్దకి వాటర్ తాగుతున్నప్పుడు కూడా మెయిన్గా ఈ ప్రాబ్లం అనేది తెలుస్తుంది. నెక్స్ట్ థర్డ్ చాలా ఇంపార్టెంట్ ఏంటంటే హడావుడిగా తినడం, అంటే ఇప్పుడు ఫాస్ట్గా తినడం, నించోని పర్టికులర్గా. సో మనం ఎక్కడైనా బయటికి వెళ్ళినప్పుడు ముఖ్యంగా ఏంటంటే రోడ్డు మీద అక్కడ నించొని తింటారు కదా, నించొని తిన్నప్పుడు కూడా మెయిన్గా ఎఫెక్ట్ ఉంటుంది. అలాగే పెళ్ళిళ్ళ కాటికి వెళ్ళినప్పుడు బఫేలో అట్లా తిన్నప్పుడు కూడా మెయిన్గా నించొని తినడం వల్ల కూడా ఈ ప్రాబ్లం అన్నది ఉంటుంది. సో దానివల్ల ఏమవుతుందంటే అప్పర్ బెల్లి ఏదైతే ఉందో ఇదంతా కూడా ఉబ్బరం అయిపోయి అప్పర్ బెల్లి వచ్చేస్తుంది మరి ఎక్కువగా ఫ్యాట్ కంటెంట్ ఇదంతా కూడా. సో నెక్స్ట్ ఏంటంటే మెయిన్గా మన ఆర్గన్స్లో కూడా ఎక్కువగా ఇంపాక్ట్ పడేది కూడా లివర్ మీద, స్ప్లీన్ మీద ఎక్కువగా పడుతుంది. దానివల్ల ఏంటంటే హైపర్ ఎసిడిటీ ఎక్కువగా కనిపిస్తూ ఉంటుంది. సో లివర్ కూడా ఏంటంటే సర్క్యులేషన్ అనేది ఎఫెక్ట్ అవుతుంది. తిన్నటువంటి ఆహారం ఏదైతే ఉందో ఈ అపానవాయువు అనేది ఎప్పుడు కూడా అప్పర్ వైపు వెళ్ళిపోయేటప్పుడు గ్యాస్ట్రిక్ ప్రాబ్లం ఉంటుంది. సో ఇది క్లియర్ చేయడానికి చాలా ఇంపార్టెంట్ థింగ్ ఏంటంటే సింపుల్గా మనకి మామూలుగా ఇంట్లోనే చక్కగా కొన్ని ఇక్కడ ఏంటంటే మెథడ్స్ చెప్తానండి, అది చేసుకోవడం వల్ల మీకు ఈజీగా క్లియర్ చేసుకోవచ్చు. సో ఫస్ట్ థింగ్ ఏంటంటే తిన్నప్పుడు మటుకు కంపల్సరీగా నమిలి తినడం. అట్లీస్ట్ ఏంటంటే డైలీ కూడా ఏదైతే మనం ఆహారం తీసుకుంటే అట్లీస్ట్ 24 టైమ్స్ బాగా నమిలి తినడం, ఓకేనా. నెక్స్ట్ తిన్నటువంటి ఆహారంలో ఫైబర్ కంటెంట్ ఉండేటట్టుగా చూసుకోవాలి. సో ఫైబర్ అంటే ముఖ్యంగా ఏంటంటే మనకి ఆకుకూరలు అన్నవి కంపల్సరీగా డైలీ, అంటే ఇక్కడ డైలీ ఉండేటట్టుగా చూసుకోవాలి. నెక్స్ట్ ఏంటంటే మనకి అంటే ఆహారం విషయంలో, అంటే మనకి వెజిటబుల్స్ అయితే కనుక మనకి సొరకాయ, బీరకాయ, ఆనపకాయ ఇలాగ వాటర్ ఎక్కువ ఉండేటువంటి, అలాగే ఫైబర్ కంటెంట్ ఎక్కువ ఉండేటువంటివి తీసుకోవాలి. అది కూడా చాలా అద్భుతంగా వచ్చేసి కీరా కూడా చాలా మంచిది.